నశించాలి ప్రజలకు వ్యతిరేకంగా పనిచేస్తున్న ప్రభుత్వం నశించాలి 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 ప్రభుత్వ ప్రజా వ్యతిరేక విధానాలు నశించాలి నశించాలి జిందాబాద్ సిపిఎం జిందాబాద్ జిందాబాద్ ఉపసంహరించుకోవాలి ఎల్ఆర్ఎస్ ను వెంటనే ఉపసంహరించుకోవాలి రద్దు చేయాలి జీవో నంబర్ 131 వెంటనే రద్దు చేయాలి జీవో నంబర్ 131 వెంటనే రద్దు చేయాలి ఉపసంహరించుకోవాలి ఎల్ఆర్ఎస్ విధానాన్ని రద్దు చేయాలి ఎల్ఆర్ఎస్ విధానాన్ని 131 వెంటనే రద్దు చేయాలి జీవో నంబర్ 131 వెంటనే రద్దు చేయాలి జిందాబాద్ సిపిఎం జిందాబాద్ సిపిఎం రద్దు చేయాలి జరానా పార్టీ ఆధ్వర్యంలో ఎల్ఆర్ఎస్ కు వ్యతిరేకంగా ఏదైతే టీఆర్ఎస్ ప్రభుత్వం కేంద్ర ప్రభుత్వం ఎల్ఆర్ఎస్ పేరుతోని బీఆర్ఎస్ పేరుతోని పేద ప్రజల నుంచి ప్లాట్లు ఇండ్లు క్రమబద్ధీకరణ పేరుతోని కోట్ల రూపాయలు పేద ప్రజల నుంచి పన్నుల రూపకంగా వసూలు చేసుకుని రిజిస్ట్రేషన్ రూపకంగా వసూలు చేసుకుని ఖజానా నింపుకుంటున్నటువంటి పరిస్థితి ఉంది. ఈరోజు దేశవ్యాప్తంగా కరోనా మహమ్మారిలో పేద ప్రజలు కార్మికులు కష్టజీవులు తీవ్ర ఇబ్బందులు పడుతున్న సందర్భంలో పేద ప్రజలను ఆదుకోవాల్సింది పోయి ఈరోజు పేద ప్రజల నుంచి డబ్బులు ఏ విధంగా వసూలు చేసుకోవాలనేది రాష్ట్ర ప్రభుత్వం చూస్తున్నటువంటి పరిస్థితి ఉంది. అందుకు మధ్యతరగతి ప్రజలు పేద ప్రజలు పైసా కూడబెట్టుకుని ప్లాట్లు కొంటే అప్పుడు రిజిస్ట్రేషన్ చేసే ముందు ఏదైతే ఛార్జీలు తీసుకున్నదే కాకుండా ఇప్పుడు క్రమబద్ధీకరణ పేరుతోని మళ్లీ ఏదైతే డబ్బులు రాబట్టుకోవడం కోసము ఏదైతే తెలంగాణ ప్రభుత్వం బంగారు తెలంగాణ పేరుతోని ఈరోజు బంగారు తెలంగాణ చేస్తాం, డబుల్ బెడ్రూమ్ నిర్మిస్తాము, ఇంటికి ఒక ఉద్యోగం ఇస్తామని చెప్పి మోసపూరితంగా కాయ కష్టం చేసి ప్రజలు ఇండ్లు నిర్మించుకుంటే ప్లాట్లు కొనుక్కుంటే వాటిపైన కోట్ల రూపాయలు ఇప్పుడు పన్నులేసి దోపిడీ చేయడానికి ఎల్ఆర్ఎస్ అనే ఒకటి తీసుకొచ్చి పేద ప్రజల నుంచి డబ్బులు వసూలు చేస్తున్నటువంటి పరిస్థితి ఉంది. దానికి సిపిఎం పార్టీగా రాష్ట్ర వ్యాప్తంగా ఈరోజు అన్ని మున్సిపల్ కేంద్రాలలో నిరసన కార్యక్రమం చేస్తున్నాం. ప్రజలందరికీ గమనించాలి, మనం వ్యతిరేకించకుండా వాళ్ళు పన్నులు మోపుతున్నాయని భరించుకుంటూ పోతే ఈ రోజు మనకు తినడానికి తిండి లేనటువంటి పరిస్థితి ఉంది, చేసుకోవడానికి ఉపాధి లేనటువంటి పరిస్థితి ఉంది. ఈ రోజు పేదలు కార్మికులు కష్టజీవులు తీవ్ర ఇబ్బందుల్లో ఉన్నటువంటి పరిస్థితి ఉంది. కరోనా మహమ్మారిలో విస్తృతంగా ఆదుకోవాల్సినటువంటి ప్రభుత్వాలే ప్రజలను అన్యాయంగా దోపిడీదారిన చేస్తున్నటువంటి పరిస్థితి ఉంది. 131 జీవో తీసుకొచ్చి ఎల్ఆర్ఎస్ పేరుతోని ఈ రోజు కోట్ల రూపాయలు దండుకుంటున్నటువంటి ప్రభుత్వ ఏదైతే నిరంకుశానికి వ్యతిరేకంగా ఈ రోజు సిపిఎం పార్టీ ఆధ్వర్యంలో ప్రజల తరపున పోరాటం చేస్తున్నటువంటి పరిస్థితి ఉంది. ఈ రోజు ప్రజలు గాని మేధావులు గాని చదువుకున్న యువకులు గాని ఒకసారి ఆలోచన చేయాలి. ఎందుకంటే ఈ బంగారు తెలంగాణలో నిరుద్యోగులకు ఉద్యోగాలు రాలేవు, పేద ప్రజలకు కార్మికులకు కష్టజీవులకు ఉపాధి లేకుండా పోయింది. ఈ రోజు బంగారు తెలంగాణలో బతుకుదామంటేనే బతుకుదెరువంతా భారమైతున్నటువంటి పరిస్థితి ఉంది. కాబట్టి అందుకనే ఈ ఎల్ఆర్ఎస్ ని వెంటనే వ్యతిరేకించాలి. రిజిస్ట్రేషన్ చేసుకుంటున్నటువంటి ప్రజలు మధ్యతరగతి అందరికీ గమనించి దీన్ని వ్యతిరేకించి ప్రభుత్వం ఏదైతే తీసుకొస్తున్న విధానాలన్నీ తిప్పికొట్టడం కోసం సిపిఎం పార్టీ చేస్తున్నటువంటి పోరాటానికి మీరందరికీ మద్దతుగా ఉండాలి. ఆ పోరాటంలో మీరు మీ వంతుగా భాగ్యస్వాములు కావాలంటూ ఏదైతే టీఆర్ఎస్ ప్రభుత్వం బంగారు తెలంగాణ చేసుడు పక్కన పెడితే పేద ప్రజలందరికీ ఉపాధి కల్పించాలని సిపిఎం పార్టీగా డిమాండ్ చేస్తున్నాం. ఈ యొక్క ఎల్ఆర్ఎస్ పేరు మీద డబ్బులు ఏదైతే తీసుకోవడానికి వ్యతిరేకిస్తూ నార్మల్ ఛార్జీలతోని ఈ రోజు ఎల్ఆర్ఎస్ చేయలే తప్ప గాని ఈ రోజు లక్షల రూపాయలు దోపిడీ చేయడం కోసం ఈ పథకాన్ని ముందుకు అన్ని మున్సిపాలిటీలలో టీఆర్ఎస్ గవర్నమెంట్ లక్షల కోట్ల రూపాయలు ఈ రోజు ఏదైతే ప్రాజెక్టుల పేరుతోని దోపిడీ చేసిందే కాక ప్రజలను దోపిడీ చేస్తున్నటువంటి పరిస్థితి ఉంది. కాబట్టి దీన్ని సిపిఎం పార్టీగా తీవ్రంగా ఖండిస్తున్నాం. అందుకోసం ప్రజలందరికీ అర్థం చేసుకుంటారంటూ అదే విధంగా ఈ ఎల్ఆర్ఎస్ ని ప్రజలందరికీ ముక్కుమ్మడిగా వ్యతిరేకించాలి. ఈ యొక్క ప్రభుత్వం ఏదైతే చెప్పినటువంటి ఎన్నికల ముందు చెప్పినటువంటి వాగ్దానాలు పక్కన పెట్టేసి ఈ రోజు కొత్త రూపాలలో ప్రజల నుంచి పన్నులు వసూలు చేస్తున్నటువంటి పరిస్థితి ఉంది. అందుకోసం ప్రజలు గమనించాలి, ఇది పేద ప్రజలకు సేవ చేసే ప్రభుత్వం కాదు, కార్మికులకు సేవ చేసే ప్రభుత్వం కాదు. ఈ రోజు అనేక రోజుల నుంచి కాయ కష్టం చేసి కట్టుకుంటున్నటువంటి ఏదైతే ప్లాట్లు కొనుక్కుంటున్నటువంటి ప్రజలను మోసం చేయడం కోసము ఈ ప్రభుత్వం పనిచేస్తుంది తప్ప గాని ఇక్కడ పేద ప్రజలకు నిజాయితీగా పనిచేసేటటువంటి పరిస్థితి లేదు. కాబట్టి టీఆర్ఎస్ ప్రభుత్వాన్ని ప్రజలందరికీ వ్యతిరేకించాలి, ఈ ఎల్ఆర్ఎస్ ని వ్యతిరేకించాలి. ఈ రోజు పేదలకు ఉచితంగా ఏదైతే క్రమబద్ధీకరణ చేయాలని సిపిఎం పార్టీగా డిమాండ్ చేస్తున్నాం. అందుకోసం పేదలందరూ గమనించి అందరికీ వ్యతిరేకించి ఈ యొక్క టీఆర్ఎస్ నియంకుశ వర్గానికి వ్యతిరేకంగా పోరాటం చేయవలసిందిగా సిపిఎం పార్టీగా విజ్ఞప్తి చేస్తున్నాం.